오, 들었어? 유령이 있나봐. 우우우 이랬는데 뭐지? 근데 여러분, 이런 거 들은 척 하면 안 되는 거 아시죠? 들어도 못 들은 척 해야 그들이 지나갑니다. 그들이 누구냐고요? 너무너무 무섭다. 하지만 귀신이 나와도 마지막 체력까지 짜내서 노동을 해야 그것이 코리안이지. 괴담 속에서도 출근을 하는 시대인데. 멈춘 것 봐. 들었나 봐. 어? 노동, 노동. 이상한 소리가 들려도 노동, 노동. 아, 개구리야. 그렇구나. 아무튼 내 노동은 끝냈으니까 얼른 들어서 잘래. 나 너무 무서워. 잘래. 안녕히 주무세요.